মাঝে অভিযান চালাইছে। শুধু আর আমরা। হ্যালো, মন্তাজ আলী। ওয়ালাইকুম সালাম, কিতা বা কটাই ভাই? আইজ দেখা যায় আমারে সালাম দিলাইলা। রে বালা, আমি তুমারে সালাম দিছি না। আর যেহেতু বল করি আলেখ লইলিছো, তে সালাম লও। আসসালামু আলাইকুম। এ রে মন্তাজ আলী উজ বলুয়ান, ইংরেজি সম্পর্কে আছে জ্ঞান, হ্যালো অর্থ সালাম ইখান আমি বুঝি না নি? ও বুড়বক রে, হ্যালো অর্থ সালাম নায়, হ্যালো অর্থ অইলো এই যে তুমারে একটু কায়দা করি মাতাইলাম, বুঝছো নি? ভাই বিপদ। হাছা নি, আধুনিকে রে ভাই আদব কায়দা খাইছে। অতার লাগি অত জুয়ান ফুয়া ফুরিন্তে নানি, সালাম কালাম থইয়া হাই হ্যালো দি মারি দে। ওইখান হাছা, আমার তাই জানি। ভাই, একটা কথা কই। কিতা কথা কও ভাই? না, কইরাম, সওয়াল ছাড়িয়া যদি শরম পাই। পাইতায় নায় বা, আমরা অইলাম ভাই ভাই, থাকলে দিমু, নাইলে নাই। ও ভাই, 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 বুঝিলাইছো ভাই যে বিপদ, নানি রে ভাই। ওই বা, তুমারে দেখিয়াও লাগের বিপদ, কিতা একটা টেনশনো আছো নাইনি? ওই রে ভাই, এ রে, সুদা নিয়া বিপদো পড়ি গেছি, থাকলে ভাই রে, তুরা পয়সা দেও। ভাই রে বা, আমি কই পাইতাম, ও রমজান আলীর গেছ থাকি না নিছি তো, 1000টা টেকা আনছিলাম, বুঝছো নি? দিতাম পারলাম না করি 2200 অই গেছে। পাগলর লাখান আমারে তুকার আর যে বেইজ্জত মরেও করে বা ভাই রে, মুখর বায় চায় না। ই কিতা কস? তুইও গাটো বাজাইলি। আমারে ওরে ভাই, খাপলে চুপলে বেইজ্জত করিলে, সুদর টেকা দেয়। ভাই রে বো ভাই, সুদর টেকায় বিষ টানে। অতদিন ধরি অউ ঋণগুন মারতাম পারলাম না। এখন কিতা করা যায়? চুরি ছাড়া আর উপায় নাই। চুরি? ও কটাই ভাই, সুযোগ বালা থাকলে কও বা, আমিও তুমার লগে লাগি যিমুনে। অউ সুদর টেকার ঋণগুন মারিয়া নানি বাদে বাদ দিলাইমুনে, তওবা তসকির করিয়া। ইখান অবশ্য খারাপ নায়। তে আয় আমার লগে, নয়া ধান্দা একটা বার করি। ওই, ওই, ও ভাই, ও। না, না, ইবায় না, ইবায় তুমার বাপ রমজানে বেরিলিবো, বুঝছো নি? ওকে দৌড়াইয়া দিতে লাগি তুমার। আমার কাছে ভাই, রে ভাই, রে, আইয়ো, আইয়ো। আলার আলা মুখে ছিল। তুমরার তলে ইনভেস্ট করি আমি পুরা লস। একটা টেকা আমার বারইয়া না। আয়, আয়। ফালাফালি কইরো না, বুঝছো নি? কারে মানছো, কারা তো মানছো, বুঝরায় না। পরে বুঝবায়, বুঝছো? পরে বুঝমু। টেকা পাইলে রে বাবা ছাড়মু, আর নাইলে ছাড়াছাড়ির কুনু লক্ষণও নাই। আমি কুনু লক্ষণও দেখাম না। বাবা ফুত, আও, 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 আও। সকাল আও, সকাল আও, সকাল আও। সকাল আও। টেকা, টেকা দিতায়, আর নাইলে এখনো বান্দা থাক। ইতা কিতা শুরু করছো? ই কিতা? কারে ধরিয়া লইয়া আইলায় তুমি? কারে ধরিয়া লইয়া আইছি? মতই পকেট চুরা। সবচাইতে কম রেটে তারে দিছি আমি সুদ। এর বাদেও আমার টেকা লইয়া হে ডবল বছর আরম্ভ করছে। টেকা দিবায় বাবা, ছুটিয়া যাইবায়। আর কুনু মাত নাই। রমজান মামুজি, টেকা মুই নিছি আপনার অসুন ইখান স্বীকার করলাম, বুঝছইন নি? কিন্তু আমারে যেন আতো বাইন্দা চুরের লাখান আনরা, আমি কিন্তু একজন মাস্তান, সিল মাস্তান। ও মাই, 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 মস্তান। ও বাবা, মস্তান উস্তান বাড়ি করি আনিও না রে বা। বাদে কুন টাটা পড়বো, এমনেউ বেদনায় জান বাঁচের না। বাবা রে, ও অলক্ষীর বাইচ্চাইন্তর গেছ তনে নানি টেকাগুন লইতা পাররাম। আর নাইলে বাবা তুমারে ইন্ডিয়াত লইয়া গেলাম নে। বেদনা কমলো নে বেটা। বেদনা কমলো নে। ই কিতার লাগি পরর ফুয়াইন্তরে আইনা বাইন্দা রাখিছো? আর বাইন্দা কেনে ইতা কররায়? কুন বেড়া লাগাইবা এনে পরে তুমি? আল্লার ফুয়া, কইর তেল দি কই বাজমু। ও তুমার পকেট মারলাম। অগুন দিয়ে অন্তন ছুটিয়া যাইমু, মতই টেকনিক। এ রে, ইতা কিতা শুরু করছো? অত ফালাফালি আর কইরো না। পরর ফুয়ারে এবলা ছাড়ো। কিতার লাগি? তারারে যুদি তুমার বিশ্বাস নাই, তে টেকা দেও কেনে তারারে? হালার ঘরর হালাইন্তে নেওয়ার সময় আইয়া কত অনুরোধ করইন, অউ না আমার মন গলি যায়। আর ইগুরে দিছি সবচাইতে কম রেটে। ওবা, মামুজি, 1,18,000 একটা সিলের প্রেসিডেন্টরে তুমি বাইন্ধছো, ইতা খবর পাইলে বিপদো পড়ি যাও না। তুমার কত টেকা পাও, কত টেকা পাও? দিলাইমু। কত টেকা? অত টেকা আছে নি তোর গেছে দিতে? তুমি দেখো না, বান খুলিয়া দেও। মামুজি, বান নইলা ছাড়া যাইতো নায়। টেকা নিছো 5000, কইছলে মাসো 1500 দিবায়, 1500 দিতায় পারো না, অর্ধেক দেও, তো ছাড়ি দিমু। মামুজি, 1500-র আধা কত? 750। বান খুলো, দিয়ার মুই। হাছা কইলে তো? মিছা কই না মতইয়ে। বান খুলো, বান খুলো, দিয়ার। ও বেটা, হ্যাঁ? টেকা আছে যুদি আগে কইতে, তে তো চাচায় কষ্ট করি বান্ধিয়া তোরে বাড়িত লইয়া আইনা। আতর বান পরে খুলমু রে বাবা, আগে পয়সা দেও। ও ভাই, তুই পকেটো আত হারাও, আত হারাও। হাছাউ তো বেটা, তোর পকেটো পয়সা আছে কিনা আগে কইতে না নি বেটা। আরে বাবা, তুমার লগে কিছু খেললাম, 200, মজা লইলাম। 400, 600, 700, 750, 800। ও বেটা, 50 টেকা বলন আছে, ধরো, তুমার 50 টেকা তুমি নেও। ও ফুত, বাকি টেকা কুন সময় দিবায়? বাবা, 2 মাসটা টাইম লইয়া যাইমু না আমি। ফুত রে, কত কষ্ট দিলায়, চাচায় তুমারে বেশি কষ্ট দিলাইছি, একটা মায়া দে। না, মায়া এরে, দাও। বেজার অইও না, চা এক ফুটা খাইলাও। না, অনে চাও খাইতাম না, কাম কাজ আছে তো আমার। তে যাইতায় গি নি? যাইগি মামা। অউ দেখো চাইন, ফুয়াগুতা কত বালা। বুঝাইয়া কইলো তো বেটা, রাস্তাত তুমারে টেকাগুন দিলাইতো পারে। কেনে কও চাইন ফুয়াগুতারে বাইন্দা আনছো? মাই গো, বেদনা অইলো আমার, আর প্রেশার লয় বেটায়। চুপ করো, সবতাত তুমি তেন বেশি মাতো। ও ফুত, বেজার অইও না, যাওগি, আরো চিকিৎসা দিয়া যাও। এবো মন্তাজ আর কটাইরে বানতাম অইবো। বান্ধো রে বাবা। চা খাইলাও এক ফুটা। না, চাও খাইতাম না বা। তে যাও, ফুত কষ্ট করলায়। চাচারে কষ্ট দিছো। চাচা বেজার অইছে না, খুশি থাকো। আচ্ছা রে বাবা। বাকি টেকাগুন দিলাইও চাচা, টাইম মতো। আচ্ছা। এরে, এক কাম করো, যাও, যাও, রফিক, যাও, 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 যাও। আচ্ছা। এরে, এক কাম করো, অউ পয়সাগুন তুমার গেছে রাখো। না, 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 তুমার টেকা আমি রাখমু, ইতাও স্বপ্ন কল্পনা করি না। তুমি রাখো, তুমি রাখো তুমার টেকা। আচ্ছা, রাখলাম। ও মদরিছর মায়ে কত টেকা, ও শাবানা, মনো অয় আমার টেকা দিয়া আমারে বুঝ দিলাইলো। ও মতই, ও বেটা, 50টা টেকা দিয়া যাবে, হাও কুন্ন আমার বে। ও মতই, মতই, ও মতই, ও মতই, আমার পয়সা আমারে কাম লইয়া আমারে দিয়া গেছো, তুই আমার ও 50টা টেকা দিয়া যা। মাইজি গো, বাবা অত বড় সুত্তুর, তানরে ঠগাইয়া গেল গি? বালা করছে, বালা করছে, অলু হইতো, আই রফিক, আই, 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 আই। যাইবো, সবতা যাইবো। হায় রে হায়, ও মন্তাজ, তোরে না করলাম রে বা, কইলাম রাইত আইমু নে, তুই অখনো দিনো আমায় গেলে শুনি। আচ্ছা, দেবা, দেবা, দেবা। ভাই, লো, মাতিও। মাতলাম না, মাতলাম না। আইলে গালি করবি। ও না, না। ও মন্তাজ, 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 মন্তাজ। হ্যাঁ? মন্তাজ, আইও, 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 লড়িস না, লড়িস না, লড়িস না। কিতা বা বাড়াইছিয়া? তুমি তো রে বা বহুত বড় এক চুর। এই, চুর বাড়াইছ না, দেখাত আইছি। এ? কিতা দেখাত আইছো? না রে পুত, দেখিয়া যাইরাম তুমার ধন সম্পদ। যদি বিবেকে ধরে না নি, তে রাইত আইমু নে। বিজাংরার বাচ্চার মাত হুনবায় শুনা। আইজ বান্দিয়া তুমি বুঝছো, আবার চুরির খাইছলত লইছো না নি? মনাই, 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 খবরদার কইলাম, আমারে চুর কইবে না। আমি একলা নায় বা হালার বেটা, লগে মন্তাজ আলী। এ, লগে মন্তাজ আলী, মন্তাজ চা কই? এ, মন্তাজ আলী, ভালো রে, ভালো, ভালো। দেখছো রে বা, তুমি কেনে কইলা রে? আল্লাহ, ভালো এ, যা তুই। ও মন্তাজ চা। চুরর ফুয়া বারো। ইয়াল্লা রে পুত, আমরা দেখাত আইছি রে পুত, চুরিত না রে বাবা। ও, চুরিত নি? চুরিত না রে। তোমার এনে কিতা? না রে পুত, চুরিত না। দেখি, দেখি। দেখাত আইছি। দেখি, দেখি, দেখি। ইয়াল্লা, বিপদে পড়ি গেল। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও দোষ, শয়তান বুড়া, ও কিতা করলা হি? দিন দুপুরে আমার তিবিল বাচ্চা লইয়া যাইরা গিয়া, ও হেদিন পর অইছে। দূর রে বাবু, নাই, খালি বেশি বুঝিস না, না করলাম, এরে হুনো। আইজকু চুরিত আইছি না, আইজকু আইছলাম খালি দেখাত। ও আমার কারবারি করো, কারবারি, লাগি গেছে কামো। এরে, চুরিত যুদি আইতাম না নি, আত চলি আইলাম নে। ওই দেখো, চাচা খালি এই। চুপ থাকো মিয়া, লাম্বা লাম্বা মাতিও না। আইজকু তো এখন আজ কিতা করি তুমারে। এ সুমন, এই লাইলনের ফাগা লইয়া কটাইরে বান্তা। এরে মনাই হুন, চুর কইবে না, খালি আমি একলা নায়, মন্তাজ আলীও লগে আছে। দূর, দূর, দূরের বা কটাই ভাই, তুমি খাঁটি দুশমন আমার, আমারে দেখছিস না তুমি টান মারি বার করলায়। দেখরায় এ আমার নাম, আমারে সম্মান দের, এর বাদেও তুমি আমার নাম লইয়া টানরায়। ও সোনার মাইয়ার সম্মান আলা ব্যক্তি আইছুন গাঁও চুরিত, হি? ও বা, তুমারে কে সম্মান দের, হি? কত বড় কাম করছো? ইয়াল্লা, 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 ও মনাই, মনাই, এর আগে আগে যে চাচার বাড়িত যাইতা, চাচার ফুরির লগে প্রেম করাত, চাচায় তুমারে গাইল্লাই গাইল্লাইয়া বিদায় করি দিতাম না নি? মারছি তো না তুমারে, মারছি নি, কও চাইন না, ইজ্জত দিয়া বিদায় করি দিলাম চাচারে। গাইল্লাইয়া দিছো, অইলে তারে সম্মান দিছো না। দূর দুশমনর দুশমন, আর মাতিও না, আর মাতিও না। আমারে উগার তল থাকি বার করিয়া ধরা খাবাইছো। খবিছর খবিছ কুবারি, রে মনাই। এরে, তুমারে সম্মান দিদি চাচায় ছাড়ছি না নি? তারে সম্মান দিদি ছাড়ছি, মারছি না। বকি বকি বিদায় করছি, যুদি মারতাম তে বাতি যায়, আইজ সম্মানী করলো নে। সম্মান দিদি চাচায় পিটিছি না, অলা ছাড়ি দেও না করে চাচারে বকি বকি চাইরটা দিল গাইল। জি না, জি না বাবা, অকল ফাম দিও না, ফাম দিও না। কি? দুয়ো বুড়া কত কাম করছো, আমার নয়া বকরির বাচ্চা দিছে, পর অইছে, লইয়া যাই রে। এই, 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 এ বাবা, সব, যাও রে বেটাই, পাইতাম তুমার জানতে, পাইতাম না নি? পুরা ঘর বাচ্চা নকল। কত বড় কাম করছো, দিন দুপুরে আইয়া আমায় দিরা কুট্টির ভিতরে বকরি বাচ্চা লইয়া যাই, কি করি? ছি, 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 ছি। এ সুমনা, বান্দি কিতা করো সারাদিন ঘরর মাঝে? আও, বাপরে, বাপরে, সারা। কত টেকা ইনভেস্ট আমার। তোর বাপরে মাইরে তুই, তোরে নিয়া তুই মুবান। আমি তো দুধ আনছি না, আও। তোমাদের থাকি, বাবা, আও। এনে আনছো। আয়, আয়, আয়। ওরে দাদা, রে বাবা। ছাড়ি তো। ছাড়বো। আগে তোর বাপ আইয়া আইলো। তো ছাড়বো। কি কিতা? কি কিতা অইছে? ই হাঁস ছাগলরে বান্ধিয়া লই আইছে। হাঁস ছাগলরে বান্ধিয়া লই আইছি। হ্যাঁ? ইগু মন্তাজর লেন্ডারে লই আইছি। ওরে, তুই তো আমারে দেন বান্ধিয়া লই আইছন। দুধ খাইলে আমার বাবা খাইছন, আমি তো খাইছি না। ইটা তো হাছা কথা। ই ছাগলটা কেনে ধইরা আনছো? চুর যদি খাইয়া থাকে, তার বাপে খাইছে, হে তো দুষ করছে না। এ বান্দি, মুখ বন্ধ কর, মুখ বন্ধ কর। সুদ তার বাপে খাইছে নি? সুদ আমি খাইছি। আমার টেকা গাউওয়ালারে দিলাইছি রে। আমার টেকা গাউওয়ালারে দিলাইছি, টেকা গাউওয়ালারে দেওয়া নায়, ঘুরি ফিরি এক কথা। বাবা রে বো, অখানও হাছা, সুদ যে খায়, তারও গুনা, আর যে নেয়, তারও গুনা, সব ভাই বেদনা। এই নিমাই চুকরি ফুয়া, মুখ বন্ধ কর, মার ফুয়া করে যাও, আমারে জ্ঞান দিও না। এই গো মাই, এই গো মাই, বান্ধিয়া তুই তোর বাপ আইতো, তোর বাপ আইলে পয়সা পাইবি। তোমার বাপ আইলে তুমি বান্ধিয়া তুই আমারে ছাড়িয়া দিলাও। বাঘর লাখান বান্ধিয়া তোরা কথা মারে, আর লাগে আমি বাঘর কথা বন্ধ হয়ে গেছি। এরে গো, ইতা তুমি কিতা লাগাইছো? আফের তা ছাবালরে কেনে বান্ধিয়া থইছো? কও চাইন, তার বাপে যখন টেকাটা নিছে, তার বাপে এমনেও আইনা দিব নে, ছাবালরে ছাড়ি দেও না। এ বান্দি, তোরে মাতাইছি নি? তুইও তো মাত কিতা লাগি মাতস? আমার ব্যবসার তো তুই লাঙ্গা, তুই আলাই রে। আল্লাহ, আল্লাহ বাবা, আস্তে চিল্লাও। তোমার হাবকানির জ্বালায় আমার গুর্দা উঠে কাঁপে। আবার চাচা, আমার বাবা কত টেকা আনছে তোমার থাকি? ও নিমাই শুকরি ফুয়া রে, তুই দিলাইবে নি, আছে নি পয়সা? এই, কত টেকা আমার ইনভেস্ট গাঁওত জানোস নি? কান টানলে মাথা আইবো। তোর বাপে নানি সুদে আসলে দিয়া তোরে ছুটাইয়া নিবো। আচ্ছা, তুমি আমার বান ছুটাইয়া দেও, আমি বাবারে ধরিয়া আইনা দেই। বাদে তুমি বান দিয়া না জানি পিটা দিবা, আর জিকাইবা, অত টেকা সুদো টেকা নিলা কেনে? ও সোনা মাই গো, ও সোনা মাই গো, তোমার বাপরে আমি চিনতে কম চিনি যে মন্তাজ আলী গাঁও ছাড়িয়া বাগছে, অতা যে তোমারে বান্ধিয়া থইছি। এমনেউ আইবা অখন মন্তাজ আলী, এমনেউ আইবা। অইছে তে, ই বাইচ্চার লগে কেনে অত সময় ধরি রাখছো? ছাড়ি দেও না কেনে তারে, তো হাছা কথা কও। ও মাই গো, এক কাম করো, এক ফুটা দুধ চা লইয়া আও গি যাও। বাগতায় নি, বাগতায় নি, বাগতায় নি, কোনো যাইতায় নি, যাইতায় নি না, লইতাম আর কুনটা, আর কুনটা লইতাম? তোমার বাপরে ফোন দিতায় নি, ফোন দিয়া কও, আইবা লাগি। আরে ফোন নাই, তুমি খালি উপরে উঠে এলাম রে এখানে। বাবা, তুমি অখন নানি, তুমি অখন আমার ইনভেস্টে বাবা। তুমি যত সময় আমার দরজাত থাকবায়, অত সময় পর্যন্ত নিশ্চয়তা আছে তোমার বাপ আইবা, আমি পয়সা পাইমু। না, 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 আমারে তো টেকা দিলে না, না, টেকা দিলে না। ইতা কিতা কস বে? তোর বাড়িত দিনো সবরে তারা চুরি করবার আইলো নি? ইয়া আল্লাহ সাহাজি, তারা যদি আমার বাড়িত না আইতো, তাইলে আমি কিতা এমনে আনাইলাম নি আপনারে? আর এমনে কিতা আমি তারারে বান্ধিলাম নি? কউক্কা চাইন আপনে, আমি যদি বাড়িত অইতাম না, তাইলে তারা আমার দুইও বাইচ্চা লইয়া গেলো গি অনে, দুইও। এ? ইতা কিতা কস বে? তোর কিতা দুই বাইচ্চা অইছে নি জুরে? দুয়াই আল্লার দুয়াই দোষ। ছি, ছি, ছি। সাহাজি, আমার বাইচ্চা উচ্চা অইছে না, আমার বউরও বাইচ্চা উচ্চা অইছে না। ঘটনা অইছে গিয়া, আমার বকরির দুই বাইচ্চা জুরে অইছে। অউ দুইও বাইচ্চা নেওয়ার লাগি তারা আইছে। সাহাজি, খালি ইখানো শেষ নায়। আমি বাড়িত থাকি বার অইছি, বার অইয়া আখতা দেখা যায় কটাই চাচায় পায়চারি কররা। আমি উঠিয়া কইলাম, "কটাই চাচা, ইখানো তুমি কিতা রে বো?" বেটা লগালগ আমারে উঠিয়া কইন, "এ মনাই, আমি কিন্তু একলা না, মন্তাজও আছে।" কইলাম, "মন্তাজ আছে মানে কিতা, কিতা কইতে চাইরা?" তে কই দে, ইয়া আল্লাহ, ইয়া পাক রব্বুল আলামিন, ইয়া কইস। আমি যখন কুন্দ অইয়া চাইলাম, চাইয়া দেখা যায় মন্তাজ চাচারে। অউ আমি উঠিয়া দুইজনরে কইলাম, "ওবা, ওবা, বাড়ি আছো তুমিও, তুমি তো আমার বাড়িত কেনে আইলায়?" অখন তারা উঠিয়া আমারে উঠিয়া কয়, "আমরা বকরি চুরিত আইছি না, আমরা আইছি বকরি দেখাত।" অতা একটা মাত অইলো, আপনে কউক্কা চাইন। ও বাবা, তুই এবলা থাম। জি। তুই তো এক ধারার মাঝে ন ধারা লাগাইয়া মাতস। তোর কথা অত বিশ্বাস অয় না আমার। ওডি, তুমি কও চাইন কিতা? ক, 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 তুই ক, হাছাখান ক। জি অয় চাচা, তাইন ঠিক কথা কইছইন। দেখছইন নি? আমি এক কালা মিছা মাতছি না। আমার বউয়ে কিতা মিছা মাতে? আচ্ছা, হুনি দে। জি, জি, হুনউক্কা, হুনউক্কা, হুনতা তো। তারা চুরিত আইছলা, কিন্তু তাইন ধরতা আছলা, এর আগে তারা বাগি গেছে। জি, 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 জি। ঘটনা তো আমি যেখান কইছি অখান। ই কিতা কও বডি? ইতা তো আর বউত আগে চুরি করতো ছাড়ি দিলো। অনে কিতা আবার অনলাইনো আইছে নি? সাহাজি, আমল জানা দইলে খাইছলত জানা, মইলে কুত্তার লেঙ্গুর কি দিমান দিল, সুজয় ন বেকা বেকাউ থাকে। তারা চুর দুইও বুড়া, তারা জীবনে ঠিক অইতো নায়। তারার যে খাইছলত, অউ খাইছলত থাকবো। যদি তারা যদি পরিবর্তন করতো, তাইলে তো চুরিত আইলো না অনে। বাজার যেমনে আছে, বালা বার আইছে বকরি চুরি। ওটা হুন। জি। আমি তারা দুইজনরে পাইলে জি। জিগাইমুনে। জি, আচ্ছা। আমি অনে যাইগি। চা, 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 চা খাইয়া যাও, চা লো। না, চা খাইতাম না। চা অই গেছে তো চুলাত। আরে বাবা, খাইমু না, আরেকদিন আইলে। যাইগি ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমি বুলে মিছা মাতি। বাবারে তুই বিচারি, এলাকার গণ্যমান্য মানুষ। এর লাগি আমি মিছা উছা মাতি। ইয়া, মানে কি? এক কাম কর, বকরি ঘর লাগাইয়া যা। এই বকরিয়ে মাইলে না উড়িয়ে। পয়লা যখন হুরুতাইন দুনিয়াত আনছো, তখন থাকি বেড়াছেড়া লাগছে। কি দুর্ঘটনা অইছে? দুর্ঘটনা? কিতার? তুই দেখছস না নি? কানার ফুড়ি উঙ্গা কানি। যখন বকরি বাচ্চা ফরর, তখন দেখলাম তোর ভাইফুতে টান মারি লইয়া গেছে নাকি বকরি বাচ্চা? ইয়া আল্লাহ, হে ছাবাল মানুষ বুঝে না। ও তো, ও হে বলা শুরু করছে নবা নবী। এর বাদে না কটাই চাচার মন্তাজ চাচা আইলো। না গো, তোরে দি অইতো না, এক কাম কর, আমারে চা এক কাপ খাওয়া। আমি যাইতে অইবো। না, বকরি দুটো লইয়া যাইতে অইবো। খবর পাইলিছি রে বুড়াই, খবর পাইলিছি। আমার টেকা মারিয়া খাইতে অইতো না। আমার প্রচুর টেকা ইনভেস্ট। খবর পাইলিছি যখন আমার টেকা উদ্ধার করমু তুমাতানর গেছ থাকি। আমার কত টেকা ইনভেস্ট। এই, মন্তাজ আলী, এই, কটাই, এই, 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 কিতা লাগি তুই রামধনু হাউকাউকি করছ, এ? ওই যে। জানর জ্বালায় বা হাউকাইরাম। আমার প্রচুর টেকা ইনভেস্ট। 29.5 ইঞ্চি বেটার মাত হুনো। তান বুলে জানও আছে, তান জানর জ্বালায় মাতরা, এরা হুনো। ও, দিতাম পাররাম না, দেখি অত সুদ বাড়তে আছে। আর বাড়ার দরকার নাই, টেকাগুন রুশে দেও। অখন নতুন একটা ধান্দা পাইছি, অউ সপ্তাহর ভিতরে তুমার টেকা দিলাইমু। ধান্দা করি লাভ নাই, প্রচুর টেকা ইনভেস্ট, লস আর লস। হুনো চাই তার মাত, সুদর মাঝে কুনু লস নাই বা হাল্লা। ও কথার মাঝে কথা অইলো, নেওরারও জানো শান্তি নাই, দেওরারও জানো শান্তি নাই। ইখান হাছা, রাইত অইলে ঘুম নাই, খালি হিসাব আর হিসাব, ঘুমর মাঝে হিসাব। এরে হুনো রমজান আলী, সুদর টেকায় নানি রে ভাই, জান্নাতো যাইতে পারতে নায়, জাহান্নাম কনফার্ম। অইছে, নবডঙ্গর মাত আর মাতিও না। ও মন্তাজ ভাই, তুমার ফুয়া থইছি বান্ধিয়া, টেকা দিবায়, ফুয়া ছুটাইয়া নিবায়। কিতা? আমার ফুয়া বান্ধিলাইছত? ও কটাই ভাই, ও কিতা কইবা? সুদর টেকার লাগি আমার ফুয়া বান্ধি টাটকা সুদুড়ি, হারামজাদা। রমজান আলী, ইখান কিন্তু ঠিক করছো না। ঠিক বেঠিক পরে, আমার টেকা লইয়া বাগাবাগি কেনে, অখান আগে মাতো। বাগলাম কই, গাঁও চুর অইলাম। হ্যাঁ, গাঁও ছাড়ার পথে আমি যা খবর পাইছি। আমার হালারে, গাঁও ছাড়তাম কেনে? গাঁওয়ে কুন দুষ করলো? যুদি ছাড়া লাগে তে দেশ ছাড়ি দিমু, ইউরোপ। জি না, প্রচুর টেকা ইনভেস্ট। দেশ ছাড়া অত সুজা নি। আমার টেকা না দিলে বিমানর চাক্কা ঘুরবার দিতাম নায়। রমজান আলী, রমজান আলী, রমজান আলী, রমজান আলী, স্টপ যাও, স্টপ যাও, স্টপ যাও। কিতা কইলে? বিমানর চাক্কা ঘুরতে দিতে নায়। বুঝা যার বিমান ইখানো তোর সুদর টেকায় কিনা। হারামজাদা। তে কিতা? প্রচুর টেকা ইনভেস্ট। বিমানর তিন বেটির গেছে সুদে আসলে এখনো 30,000 টেকা পাই। ও সোনা মাই, দেখরায় নি মন্তাজ আলী, আকাশ পথে তো সুদর টেকায় বিমান চলের নি? তে কিতা বুঝলায়? সারা বিশ্বে রমজান আলীর সুদ এক ধাপে গিয়ে। তোর ধাপ পরে ভাই, মনে আমার গুয়া বান্ধি দিছ, গুয়া দিতে গেলে গিয়া। ওলা দেই ভাই গিনি, ওলা দেই ভাই গিনি, রমজান আলীর টেকা মারিয়া। ইলা ভাই, এখান থেকে ইলা। ওই তো ভাই, ওই তো ভাই, পাগল লাখান ধরে নিছে। পাগল লাখান ধরে নিছে। কে মাতরে? বাবা। এ? বাবা। এই, এই। বাবা। ইনো কিতা রে? তুমি কিতা আনতে পারি? কিতা মাতে আর কিতা কইবি? আমার বাপর বাড়ি, ইখান আমার বাপ দাদার ভিটা, উঠিয়া কয় তুমি কিতা আমরা বাড়ি? ইখান আমার ঘর বেটা, তুই কার কিতা? ইখান আনতে পারবি নি? না, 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 তুই কার কিতা? কার মন্তাজ আলীর ফুয়া। এ? কার ফুয়া? মন্তাজ আলী। ফুয়া সুমনা গো। ফুয়া সুমনা। সকালে, সকালে রোজ পাগালো, পাগালো, ওগুলো, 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 ওগুলো বা, ওগুলো বা। এ বাসা, চুর গেছে, চুরর ফুয়া পাইছে, বান্ধে, বান্ধে, বান্ধে। চুর গেছে, চুরর ফুয়া পাইছে। তোর বাপ গেছে আর তোরে পাইছে, বুঝছো? চুরর ঘরর চুর, চুরর ফুয়ারে পাইছে, বান্ধে। দিনো সবর আইয়া তুই চুরে আমার কুট্টি থাকি বকরি লইয়া তোরে পাইছে, উঙ্গা চুরা বাচ্চা, তোর বাপ কই? দেখলাই নি? তোর বাপ কই? এখান থাকি ধরতে না ধরতে আর এখানে ধরলিছো। মানে? আরো জাগা চুরিত আছে নাকি রে? বাঘর কাছে থাকি আইছি চুরিত, এখন সিংহ ধরলিছো নি? কিতা চুরিত আছলে? চুরিত না। কে? এরে, হেরে মারিও না, হে আরুয়া, বুঝছো নি? চুরি করলো তো তার বাপে আর কটাই মিয়া চুরি করছে। তার উপরে বিচার কারা করো? মনাই ভাই। হ্যাঁ? আ, মনাই ভাই। হ্যাঁ? আমার বাবায় আবার কিতা চুরি করলা তোমার বাড়ি? তোর বাপ আর বিজাংরা কটাই মিয়ায় কিতা করছইন হুনতে নি? আমার বকরি ফোর অইছে, অইছে না 15 দিন। তোর বাপ আর কটাই মিয়া বুঝছস নি? আইয়া লইয়া যাইতো গিয়া আছে আমার বকরি বাচ্চা। আমি যেমনে দেখছি, ধরছি তারারে, ধরিয়া উঠিলাম, ইতা কিতা উঠিয়া কয়, "না, না, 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 আমরা তো চুরিত আইছি না, আমরা দেখাত আইছি।" কত বড় বিজাংরার বাচ্চা নিতা। ও দেখো, ও দেখো। ও যে তুমি ফরার ফুয়ারে মাররায়। বাবা, চুরি করলে বাবায় করছে না, আমি তো চুরি করছি না। এ? গুলামর ফুয়া, এখানো চুরি করে, এখানো থাকি আইনা দুধ খায়, আর আমি বান্দা পড়ি এখান থাকি। তোমার বাপে চুরি করতে পারে না। মারি ফেলাই। শুরু করছো, মারি ফেলাই। ওরা বর ফুয়া, কি কাম করছে আমার সাথ? বকরির বর থাকি বাচ্চা বার অইতে পারছে না, তোর বাপে আর কটাই মিয়া লইয়া যাই নাকি দৌড় তুলি। ওরা ঘর বাচ্চায়। চুরর ঘর, চুরও কর। হেরে ছাড়ি দেও না কেনে? হ্যাঁ? কুনু ছাড়াছাড়ি নাই। জোহরর নমাজো যাইমু, নমাজ থাকি আইমু, এর বাদে দেখা যাইবো তারে ছাড়মু কিনা। আয়, গোসল করতে আজান অই গেছে। নমাজো যাইমু। এই, এই। ভাই, আমি তো যাই দেখো। যাই মানে ভাই। নমাজ থাকি আইয়া এর বাদে তোমারে দেখবায় কিতা করতে। না। এ, পানি দাও, গোসল করি, এলো বান্দা রাখো। আল্লাহ কথা পড়ে মন তাকালে রূপরে দেখবায় নে। ও বড় আজানর সময় কইরাম। ভাই, ভাই। ও, ভাই। আমার দিকে এইভাবে যাও কেনে বা? না, না, কুনবায় যাইতাম আছলাম, কুনবায়, আয়, আয়, ওবায় যাইতাম আছলাম। হুনো, ইতা কিতা হুনি? কান থাকলে তো হুনবায়, যেতা হুনবায় সব আছে। রমজান আলীর অভিযান চলের গাঁওত। কিতার অভিযান? তুমি মিলে আবার গাঁওত চুরি লাগাই দিছো। কিতা কইলে, কিতা কইলে, কিতা কইলে? বুঝলাম না আমজাদ মিয়া একটা কথা। খালি আমার নাম তোমার খাতাত উঠে কিতার লাগি? মন্তাজ আলীও লগে আছে। তোমার নাম আইবো না নি বা? তুমি অইলায় চুরের সর্দার। খবরদার, খবরদার কইলাম আমজাদ মিয়া। আমি আর মন্তাজ আলী এদিন দেখাত গেছি, চুরিত গেছি না। দেখার নামই তো চুরি বা। মনাইয়ে সবতা কইছে, তোমার উপরে বিচার শুক্রবারে। কিতা কইলে? আগামী শুক্রবারে আমার উপরে বিচার? আচ্ছা, শুক্রবার কিবার হলে? কিতা বা? মাথা খারাপ নি তোমার? শুক্রবার তো শুক্রবার অই। হাছানি, তে অইতো পারে। মাথা খারাপ না অইলে দিনো চুরিত লাগিনি। এরে, ইতা ছাড়ো, ভালা অই যাও। ভালা অইতাম, ভালা অইতে দিলে নি, ও 29.5 ইঞ্চি বেটা। 29.5 ইঞ্চি মানে? ই আবার কে বা? চিন্তা নাই, বাপর গুতা তো কুনুদিন সুদ খাইছো না, একবার তারার থাকি খাইয়া দেখো, ও রমজান আলী, বুঝছো নি? সুদর টেকা দে আস্তা গাঁও দৌড়ার। ছি, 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 সুদর টেকা আনো নি বা তুমি? ওই, আনিয়া বিপদি, চুরি ছাড়া উপায় নাই, শান্তি দের না 29 ইঞ্চি বেটায়। হুনো কটাই ভাই, সুদ খাইরায়, মইলেও শান্তি পাইতায় নায়। ও হুনো, সাইবা সুদ, আমি সুদ খাইছি না রে বাবা, আমি সুদও আনছি। ও সমান, আনা যেতা, খাওয়া অতা। ওই, সুদ যে হালায় আবিষ্কার করছইন, দুইও দাগিরে বিপদি করিয়া গেছইন। আনাও হারাম, খাওয়াও হারাম। এর বাদে যেগু মাঝখানো আছে, আও হালায় হুনলেও হারাম। ইখান যদি বুঝো, চুর থাকি চুরের চাংকিদার বড়। তুমি সুদ আনছো, তোমার গুনা বেশি। এর লাগি তো হারামজাদা রমজানে গুনার বুঝা আমার পিঠিত দিয়ারও আমারে দৌড়ার। হ্যাঁ, পারতে নায় রে রমজান, পারতে নায়। না, ঘরো যাওয়া ঠিক অইতো না। ঘরো হামাইয়া একবার যে বাতান খাইছলাম ওষুধর টেকা লাগি, এখনো শরীলো ফুলে। এ মনাই, মনাই! এ ঘুমে বারে বাতে। বারো, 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 টেকা লইয়া বারো রে বাবা। কত টেকা ইনভেস্ট আমার। ইয়া মালিক, আমার রমজান মামু দেখি। মামু, কিতা বিষয় আস্তা ধরি? মামু, কত টেকা ইনভেস্ট? টেকা বার করো। কিতার টেকা? বকেয়া টেকা। এ? ভাগনা, লেইসট্টির মাত মাতিও না। ঘুম তনে উঠি আগে হিসাব করি কার গেছে কত টেকা পাই। আমার কত টেকা ইনভেস্ট। এরে, টেকা দেও। হে? মামু, কিতার টেকা? চুর! ও রমজান মামুর বউ গুলামর ফুয়া, আমার তো মনো নাই। ও 2023 সালো আনছলাম তুমার গেছে টেকা 5000। আও সুদো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মামুর বউ মামু, ইগুন তো তুমারে দেওয়া অইছে না। ইয়া আল্লাহ, কত আইছে বর্তমানে? ভাগনা, টেকা বেশি অইছে না বা। সুদে আসলে মাত্র 47,000 অইছে। দুয়াই ডাকাতি, সকাইট মুড়ো গাই গাড়াউনি। ও বা মামু, কথার লগর কথা অইলো গি, টেকা তো এক বাটো থাকতো, হয় 50,000, না অইলে 1 লাখ, না অইলে 25,000। ই 47,000 টেকা কুন বাটে অইলো? ভাগনা, 3 বছরে 4 দিন বেমার পড়ছিলাম, খাতার কার্যক্রম বন্ধ আছিল, হিসাব তুলতাম পারছি না। ইয়া মামু, তুমি তাইন সুদুরি অকলও বেমার পড়ো নি, চিন্তার বিষয়। আমি তো জানি আনি সুদুরি অকল বেমার উমার পড়ইন না। আচ্ছা মামু, যেহেতু কষ্ট করি আইছো ভাগনার কাছে ইয়া টেকা খুজরায়, বুঝছো নি? আও তুমার সুদে আসলে অত টেকা অই গেছে, দিতাম তো অইবো রে বাবা। আইও ঘরো চা এক কাপ খাইয়া আগর বার করে এখন লইয়া যাইবায় কি? পুতরে, আগর কথা তুমি মনো করা লাগতো নায়, মামুর আড্ডিয়ে মনো রাখিলাইছে বা। যে শর্ট দিছলায় ঘরো হারাইয়া, আর তুমারে পয়সা দিলাম না অনে রে বাবা, তুমি যুদি ফাও না পড়তায়, টেকা অনো হারাইয়া দেও। ওগো, অত টেকা কিলান অইলো? হায় রে হায়, তুই টেকার চিন্তা করিস না। বালা টিকে বুঝাই বাজাই বেটা গুতারে ঘরো নেই দে, সব টেকা মাফ অইযিবো। তুই মাত। ও মামা, আইয়ুক্কা ঘরো, এক ফুটা চা খাইয়া যাইবায় নে। ওবা, যেহেতু তুমার ভাগনা বউয়ে আনি খিয়াল করিলছইন, খাইশ করিলছইন, মামুরে লইয়া চা এক কাপ খাইতা, তাইলে ঘরো আইও। আর ইতা বাদ দিলাও রে বাবা, বুঝছো? আগরবার তুমারে দিলাইছলাম মামুয়ে ফিটিয়া, এর লাগি কিন্তু অখন দিলাইমু না ঘরো। বাবা রে, খাতার হিসাব এখনো জাগাত আছে, কিলগুনো মনো আছে। ই ভুল আর রমজান মামুয়ে করতা নায়, টেকা অনো খাড়াইয়া দেও। ইয়া আল্লাহ মামু রে বা, তুমার আল্লার ই কথা কইয়া ভাগনারে শরম দিও না, বুঝছো নি? যে বিপদর সময় আমার মামুয়ে টেকা দিছলা, বুঝছো নি? অউ যে তুমি মেডিকেল আছলা বেমার, তখন দৌড় তুলিয়া বেটার গেছে 5000 টেকা লইয়া গেছি, আমার কাছে তো 1 টেকাও আছিল না। মামু, তুমি ঋণী করি ফেলাইছো, তুমার গেছে আমি চিরকৃতজ্ঞ, তুমার ঋণ শোধ করা যাইতো না। মামু, চলো, চা খাইয়া আইবা। দেখিস রে বাবা, দেখিস, আগর লাখান তোর মিজাজ মুর্জি গরম করিস না কিন্তু। না, মামু, আয়, আয়, আয়। এ, চা নগদ দো, নগদ দো, মামু, নগদ দো। নগদ দো, যা, যা। যা, নগদ দো, চা। গুলামর বাচ্চা, টেকা নিছে, টেকা নিছে, টেকা নিছে গুলামর বাচ্চা। ও ভাই, ও না, চা খাইয়া যা। ও তো তোমার বাচ্চা, চা খাইয়া যা। বাদিয়া, বাদিয়া। গুলামর বাদিয়া, টেকা নে ওরা। কেউ নাই নি রে, আমারে বাঁচাও রে। কেউ নাই নি রে, আমারে। ও মনাই, মনাই, আমার কাটা কাটি। গুলামর। ও মাই গো, আমার কাটা কাটি। ও মনাই, মনাই, আমার এক কাম কর, কলম লইয়া। কলম লইয়া যা। যাও, এবার হইছে। সব আবার ও মনাই। ও মাই গো, ও মাই গো, ও মনাই। ঘুরির বাচ্চা, আজকে ও যাম টাইট মারি ফেলাইতা। ও মনাই। কলম লইয়া সারা কাটিলতাম। ও মনাই, শুনা বাবা, কত টেকা ইনভেস্ট বাবা, ইনো কলমর দরকার নাই, তার বাসা জায়গা। হুনো, হুনো রে, ও বাটপার বাচ্চা, তুমার ই টেকা কেনে রাখছি নি, জানো নি? তুমারে উড়াইতাম, তুমারে উড়াইতাম, বরাবর বাচ্চা, সুদুরি বড় সুদুরি। 3 বছর বাদে আইয়া উঠি ওরা 47,000 টেকা পাইছো। বরাবর বাচ্চা, তুমার যে শর্ট দিছি না বালা টিকে, ওখানে শুক্রিয়া। জান লইয়া যে গেছো। বেটা মুরব্বি মানুষ হলো মাথা। দৌড় যা, মুরব্বি মানুষ যখন তোরে দিলাইবো কটা, যা ঘরো, ঘরো যা। বরাবর বাচ্চা দেখো, কিলান দৌড় দৌড়, বন্দে দি হেরান করি ফেলাইছে। আরে হায়, পুলিশ দেখলে অতটা ডরাই না, সুদুরি দেখলে যতখান ডর লাগে। পকেট হইতে সাবধান, পকেট হইতে সাবধান, চুরে আটাআটি করতেছে, চুরে আটাআটি করতেছে। কুনালু, চুরে আটাআটি করে, পকেট হইতে সাবধান। এ মাতাই সিরা সিরা হুয়া, তুমি চুর অইয়া আরক জনর পকেট সাবধান কররায় নি? চাচাজি, ইতা জিন্দাবাজারের কমন ডায়লগ, আমার পকেট সাবধান কইয়া কইয়া আমরা নিজেই মানষর পকেটো আত আড়াইবো। আচ্ছা নি, তে তো তুই বহুত বড় চুরর সর্দার বে। হাল্লা রে হাল্লা। জি, জি, জি। প্রায় 4000 ছাত্রছাত্রী মোর মুরিদ। আচ্ছা নি, আচ্ছা নি, আচ্ছা নি। আচ্ছা, স্কুলো না মাদ্রাসাত? না বা, চাচায় বুঝছো না। 4000 ছাত্র মানে 4000 চুর। সিলেটর আনাচে কানাচে যেতা পকেট চুরি অয়, ইতা আমার ছাত্র অকল। হাছা নি, খুব ভালা। ও মতই, আমি আগর এক চুর, আতার আমলির দোষ আছে আমার মাঝে, কুনু সমস্যা না, বুঝছো নি? আমারে ট্রেনিং দেওয়া যাইব নি? বাবা রে, দুনিয়ায় রে, খালি চুরি আর চুরি রে বাজান। ই অবস্থা লাগে, সরকারে কুন দিন লাইসেন্স দিলাইবো? অত মাত না বে। এরে হুনো, আগে আমারে কইয়া দেও, মনাইর গরুটা কেমনে কামলা লাগবো? হালার বেটায় আমারে নানি বেইজ্জত করিলিছে। আরে বাবা, একবারে সুজা রাস্তা। রাইত 3টা, আর নাইলে ফজরর ওয়াক্তর আগে কাম লওয়া লাগবো। কারেক্ট। এরে হুনো, আমার হালা লাগি গেছলা বুঝছো নি, দিনো চুরি করাত। আস্তা একটা বেকামা। কারে গাইল দেও চাচা? লগে কিতা চাকরি দেওয়া একজন আছে না কিতা? ওই, শেষরা ইগু আছে, হে ও বিপদো, বুঝছো নি? চিনছি রে ও, কার কথা কইরায়। আচ্ছা, আচ্ছা, কার কথা কইছি? কছাই দেখি। ও তো বা, বালিগড়া মন্তাজ আলী নানি। ইয়ো মাবুদ, অত আইডিয়া নি তুমার। অতার লাগি তো কই আস্তা জিন্দাবাজার মারিয়া খাইরে তুই। আয় আমার লগে। আরে বাবা রে, জিন্দাবাজার মান্দার ব্যবসা। বুঝছি। এই গাতো ইয়া চক্কর চাক্কর দিলাম। ও জিন্দাবাজার মাল ভরে না, না রে বাজার। ও কুন দিন পড়লাম? বাঘর মুখো থাকি ছুটিয়া এখন সিংহর মুখো, সিংহর মুখো থাকি শিয়ালর মুখো। গুলামর ফুয়া কুনানোর। তাইন মানষর গেছ থাকি সুদ আনইন, মানষে আমারে বান্ধিয়া থইন। মানষর বাড়ি চুরি করা যাইন, মানষে আমারে বান্ধিয়া থইন। আমি কুন দুনিয়াত যাইতাম? সুদুরিয়ে নি আমার ফুয়া কই বান্ধিয়া রাখলো আমার। আরে, আরে তুমি, তুমার লগে পারতাম না। কেনে রে বু? তুমি আমার বাঘ না। তোরে কে বান্ধিয়া থইছে? কে বান্ধিয়া থইতো? তুমার কারণে বাঘর মুখো গিয়া পড়ছি। বাঘর মুখ থাকি ফিরিয়া আইয়া শিয়ালর মুখো, শিয়ালর মুখ থাকি সিংহর মুখো পড়ি গেছি। ও পুতরে, সুদর টেকা নিয়া অলা বিপদো পড়ছি। সুদ যেগিয়ে দেয় তারও জানো শান্তি নাই, আবার সুদ যেগিয়ে নেয় তারও জানো শান্তি নাই। ও দারুণ সুদর লাগি আমার ফুয়া বান্ধিয়া রাখি দিছে, মারছে উঠছেন রে পুত। না, তারা আমারে হুঙ্গা দিতে সুন্দর করে উম্মা দিছে। গুলামর ফুয়া কুনানোর। কি খেটখেটা সুদুরি বেটা ওগু। ভাগ্য ভালা বেটার বউ ভালা বেটার ফুয়া ভালা, তারা আমারে ছুটাইয়া দিছে। ও সোনারে তারা ছুটাইয়া দেওয়ার বাদে দৌড়ি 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 নিয়া আইছি আমার বাড়ি, কই আমার গেছে মনাই ভাইর বাড়ি। বাদে মনাই এনে নলে জাপটা মারি আমারে দৌড়ে দৌড়িয়া বান্ধিলছে। কই তুই চুরর ফুয়া, তোর বাপে আমার গরু চুরি করছে কইয়া আমারে বান্ধে তুই কইলে না কেনে? তুই কইলে না কেনে? আমার বাপ চুরিত গেছইন না এদিন, আমার বাপ দেখাত গেছইন, দেখিয়া আইছি, চুরি করছি না। গরু লউড়া বেটা নি, গরু লউড়া বেটা নি, গরু দেখাত গেছো, চুরর ঘরো চুর কেনে? গরু নায় বে, কুট্টি জামাই গেছলাম, ও কটাই ভাই আমারে ধরা খাবাইছইন, কটাই ভাইরও জানো শান্তি নাই, আমারও জানো শান্তি নাই, তাইনও সুদ আনিয়া বিপদি, আমিও সুদ আনিয়া বিপদি, মারি দিমু। ইবার রমজান আলী সুদর টেকা মারি দিমু, আল্লায় যা করে। আস্তা গাঁওয়ে রমজান আলী সুদর অভিযান চলে। ও সুদর টেকা তুমি আনো। আইনা তুমার ভাই টেটা পড়ুক, ও ভাই টেটা পড়ুক, মানষে আমারে বান্ধিয়া থউক। সুদর টেকা খাওয়া, সুদর টেকা দেওয়া, ইটা হারাম, তুমি জানো না নি? হারাম আমিও জানি, বিপদে পড়িয়া আনিলিছি রে, বুঝাই। বিপদে লিল্লা ভিক্ষা করি না কেনে ইটা? উলাই দিছে রে, উলাই দিছে। ইবার, ইবার, ইবার রমজান আলী সুদর টেকা মারি দিমু, আল্লায় যা করে। মারুফ, তুই এনে কিতা করস বেটা? মাই গো মাই, বড় খতমর দোয়া কররাম, দারুণ বেদনা। বড় খতমর দোয়া পড়রে, দারুণ বেদনা মানে? মাইজি গো, জানতাম চাইরাম, আমার জন্মর আগ থাকি বাবায় সুদ খাইরা, না জন্মর বাদ থাকি? আমি তোরে কিতা কইতাম রে বাবা? আমি তোর বাপর ঘরো যখন আইছি, আইয়াউ দেখরাম তাইন সুদ খাইরা। তে তো গো মাই, ই কষ্ট করি বইয়া আমারে কিতার লাগি নানাবাড়ি থাকি আনলায়, ই? তে তো হনো থইয়া আইতায়, ই সুদুরির ঘরো খাইয়া, আমার তো আরো বেদনা বাড়ের গো মাই। আর কত বুঝাইমু রে বাবা আমি তাইনরে। তাইন তোর বায়দি চাইয়াও তানর শিক্ষা অর না। আজকে তাইন সুদ খাইন করি তোর ই অবস্থা। অয় গো মাই, তাইন তো ই খবরও নাই, তাইন সুদ খাইন। আর আমার কমরো খালি ফটফটি ফটফটি। সুদ খাইন করি গো মাই, আইজ আমার অউ অবস্থা। বেদনা লড়তাম পারি না। তবু রে বাবা, তানর তাছির অর না। খালি তুমি দি নায় বেটা। দেখবায় নে, তানর পাপর কারণে ই ঘরো কত আরো টাটা পড়বো। মাই গো, সুদো আরাম নাই, খালি বেদনা। ও মাই, তুমি কুন্তা দি ইটা মারি মারিলাও না কেনে? তুই একবারে আদায় অইগেলো। অইছে, তুমি কেন কইও না, পারে না। একদিন ধরছিলাম মাই যাতা মারি। ফাল লইয়া নানি, আস্তা ঘর গরম করিলিছইন রে বাবা। আর এমন চিল্লানি শুরু করছইন জানি, আস্তা গাঁওর মানুষ তো লই গেছে। আইও, ঘরো আইও। ওই ঘরো। আচ্ছা, হ্যাঁ, ও মাই। হ্যাঁ? ও ঘর কিতা বাবায় সুদর টেকা দি বানাইছইন নি? তুই কিতা যে জিকাস রে বাবা, আর কিতা দি বানাইতা সুদর টেকা ছাড়া? হ্যাঁ? হ্যাঁ? সুদর টেকা দি? আমি না গো মাই, কুনদিন ভাঙ্গিয়া পড়ি যিমু। এ মারুফ, হ্যাঁ। মারুফ, যে সাতা করো তুমরা, বাপ যেলা ফুয়াও অলা, আমারে জ্বালাইয়া খাইবা। বাবা, জি? তুমরা যেবলা তারারে ধইরা পিটিলিলায়, তে আমরারে আনছো কেনে? ইয়া আল্লাহ, চাচাজি, আল্লাহর কসম, এক কালা মিছা মাতিয়ার না। আমি আরো দৌড়িয়া বেটারে নিয়া বেন্ডি বান্ডি যত দিছি। লাত মারি নমস্কার। তুমার ঘরর সদস্য ফাটাইছে আমার মন্তাজ আলীর মাথা। আইজ যুদি অউ মাথা লইয়া পাগল অয়, তে কে বরিয়া দিবা এ বা? বাবা, জি। তারা তো আমরার গাঁওর মানুষ। জি। চুর ধরছো, ঠিক আছে? জি। তে এত মাইর মারলা কেনে? চাচাজি, হুনউক্কা ঘটনা। আপনে তো বুঝছইন না। আমি তো বেটার মাথা ফাড়ছি না। আমার বউয়ে বেটার মাথা ফাড়ছে না। আমি আর আমার বউয়ে চিক্সিয়ার হুনিয়া গেছি গরু গরু। গিয়া দেখছি রক্ত পড়ে। হায় রে হায়, ও হুনো বুড়বকর মাত। আমি নু কইলাম তোর ঘরর সদস্য মারছে। তুই লাত মারা আর তোর গরুয়ে লাত মারা সমান। ও আচ্ছা, মন্তাজ ভাই, তুমার গরুয়ে লাত মারছে নি বা? ওই, চুরর একবার দাম আছে নি? চুর তো 2 টেকার দাম নাই, যেগুন মনে চায় কি উষ্টায়। দেখ, উষ্টাইবে না নি? গরু চুরি করার আগে গরুর তলে দিয়া ভাই আগে বান দেখায়, কিন্তু দেল নি আমার হালা। দেখছইন নি? আমার গাভিন গাইয়ে দিছে লাত। আও চেম্বরে, দুধাল গাই, আমার হালাল টেকার গাই। হুনো আমজাদ মিয়া, আমি যখন গরু ঘরর দরজা খুলছি না নি, হে ফট করি গেছে গি গাইর কান্দাত। আমি কইছি, "মন্তাজ আলী, মন্তাজ আলী, মন্তাজ আলী, ইগু দুধাল গাই, দুধাল গাই, ইগু কান্দাত যাইতা, ইগু চটকাইল, চটকাইল মারি দিব তোরে, বুঝছো নি?" তাইন বান্দর কান্দাত গেছইন গি, ঠাস করি গেছে লাত কপালো। ওবা, ইগু চটকাইল গাই, তুমি জানলায় কিলা? তে তো চুরির বুদ্ধি আগ থাকি চলের। হায় রে বা রমজান আলী, বুদ্ধি বাদ্ধি কুন্তা নাই, খালি সুদর টেকা তুলতে পারে, আর কুন্তা নাই, বুঝছো নি? ইগু মনাইর গাই করি কথা, হে যেলা চটকাইল, তার গাই অলা চটকাইল থাকবো। বাবা, বন্ধ করো। তুমরা চুরিত আইলায় কুন সাহসে? ও তো মতই, মতই সাহসে, এও হালায় সাহস দিছে, বুঝছো নি? তাইন আমরারে করছইন বিপদি। কিতারে মতই? তুই তারারে লইয়া আইছস নি? জি, জি। ছাগল দি আল বাওয়ানি যায় না, বুঝছইন নি? জীবনের পয়লাও চুরিত ধরা খাইছি, এরা চুরির খাতারই পড়ে না। দূর হালা খবিস, মাতিস না। এই, তুমরা ইতা চুরি ছাড়তায় নায় নি? ছাড়ি দিমু। ও রমজান আলীরে কও, সুদর টেকা যেগুন পায় না নি, লাভে আসলে মাফ করি দিতো, বুঝছো নি? যেলা জীবনে আর আমার গেছে আর কুনু টেকা পায় না। ওবা রমজান আলী, তুমি তে সুদ খাইরায়, কুন্তা বুঝরায় নি? মরলে কুনানো যাইবায়? জি অয়, বুঝরাম জাহান্নামো যাইমু, তবে আমার গেছ তনে যেরা নিরা, এরাও যাইবা। ইখান তো ঠিক, চুর থাকি চুরের টাঙ্কিদার বড়। তবে তুমি যেখান কররায়, ইখান ঠিক কররায় না। ঠিক অর না, অইলে সুদো শান্তি নাই, ইখান আমিও জানি। আপনারা আমারে আল্লার ওয়াস্তে মাফ করি দিলাউক্কা। আইজকে তনে আমি তওবা করিলিরাম, আমি আর সুদ খাইতাম নায়। বাবা, হে তো তওবা করছে, আর কুনুদিন সুদ খাইতো নায়। তুমরাও তওবা করো, আর কুনুদিন চুরি করতায় নায়। ওই, তারারে সাক্ষী রাখি আমরাও তওবা করলাম, জীবনে আর কুনুদিন চুরি করতাম নায়।